예, 저희가 윈도우즈 안에 포함되어 있는 사운드 레코더라고 하는 프로그램을 사용해서 소리를 녹음하는 것에 대해서 공부를 했는데요. 저희가 이러한 소리 녹음은 그 외에 다른 프로그램을 사용해서 또 소리를 녹음할 수 있습니다. 그래서 여러 가지 그 소리 녹음 프로그램들이 있는데요. 지금 저희가 무료로 다운받아서 설치해서 사용할 수 있는 그러한 그 소리 녹음 프로그램에 대해서 한 가지를 소개해 드리고자 합니다. 이러한 소리 녹음 프로그램은 그 윈도우즈에 포함되어 있는 그 사운드 레코더하고 달리 mp3 같은 일반적인 사운드 포맷으로 저장을 할 수가 있습니다. 그래서 어떤 분들은 그러한 그 소리 포맷 때문에 이러한 다른 프로그램들을 구해서 사용하시는 분들도 많이 있죠. 예, 그러면 이 프로그램에 대해서 저희들이 알아보도록 하겠는데요. 먼저 프로그램을 다운로드 받아야 되기 때문에 인터넷을 연결을 하고 나서 이렇게 인터넷이 연결된 다음에 이 프로그램을 다운로드 받을 수 있는 사이트로 가면 되겠습니다. 이 홈페이지 주소를 입력하는 칸을 클릭하고요. www.